มื้อนี้เข้าไปเบิ่งเฟซบุ๊กพี่น้อง เฟซบุ๊กเต็มแต่เส้นหมี่ เต็มแต่ตำหมี่ ตำเส้นเล็ก ข้อยก็เลยว่าคิดอยากเด้ คิดอยาก ข้อยก็เลยแบบว่ามาหาของกินในห้องครัว มีเส้นหมี่เส้นเล็กอยู่หั่น แล้วก็เลยมาลวกมาต้ม แล้วก็เอาอันสลัดนี่ใส่นำ สลัดนี่ตอนแรกกะว่าไปหากะหลงกะหล่ำพี่น้อง มันบ่มี ตู้เย็นนั่นก็ล้างคักล้างแน่เลย บ่มีหยังเลย มื้อนี้ก็คือว่าหั่นแหละ อันผัวเลิกงานเลิกการมาแล้วก็จิไปซื้อของเข้าบ้าน ถ้าตู้เย็นใหม่มาก็ยังบ่มาฮอด ผัวบอกว่ามันบ่มาฮอดง่ายดอก เพราะว่าหยัง เพราะว่าอันตู้เย็นเก่าหั่นน่ะพี่น้อง ซื้อมาแล้วมันเปิดอันข้างขวา แล้วทีนี้มันแบบว่า มันเปิดเอาลิ้นซงลิ้นชักออกบ่ได้ ต้องได้เปลี่ยนใหม่ สั่งพิเศษให้มันเปิดมาข้างซ้ายว่าซั่น ผัวว่ายังดนอยู่ดอก ประมาณ 2 อาทิตย์พุ้นละจึงจิได้ โอ้ย ข้อยก็อุตส่าห์ล้างตู้หยอกตู้เย็นพี่น้อง ผัวบอกว่าบ่เป็นหยังดอก ล้างตู้เย็นแล้วก็ซื้อมาใส่ใหม่ได้ว่าซั่น มื้อนี้ก็เลยจิไปซื้อของเข้าบ้าน มื้อนี้ก็เลยแบบว่ามาลวกเส้นหมอกเส้นหมี่จิตำ แล้วก็เอาอันเนื้องัวหั่นก่อนเนาะ เนื้องัวนี่ซื้อมาหลายมื้อแล้ว แต่ว่าก็ไปแช่แข็งไว้พี่น้อง เอาออกมามื้อนี้ก็จิเอาแบบว่ามาทอด มาทอดกินกับตำเส้นหมี่ หรือว่าตำเส้นเล็กหั่นล่ะพี่น้อง แต่ว่าเครื่องก็บ่มีหยังหลายเด้อ บักเด่นก็ยังเหลือหน่วยสุดท้าย ผักนี่ก็ยังเหลือส่ำนี้ ผักนี่ก็ได้ก็พี่น้อง แล้วก็จิจ่งไว้กับแด่หน่อยหนึ่ง แล้วมื้อนี้ก็จิมาทอด ทอดนี่ก็บ่ได้ใส่หยังหลายเด้อ ใส่เกลือ แล้วก็ใส่พริกไทย ผู้เดียวเด้อนี่นะพี่น้อง แต่ว่าก็คือจิกินบ่หมดดอก แล้วก็จิจ่งให้ลูกให้ผัวประมาณสองต่อน ทอดให้ลูกกับผัวกินกับมันฝรั่งมื้อแลง ข้อยไปซื้อมาแต่อันซูเปอร์มาร์เก็ต โดนๆก็จิเห็นแบบนี้ได้ มีกระดูกอ่อนติดนำเด้อพี่น้อง แต่ว่ากะกระดูกอ่อนน่ะค่อนข้างแข็ง กินบ่ได้ดอกกระดูกอ่อนหั่นนะ มื้อนี้ก็จะทอดใส่เกลือ แล้วก็จะใส่พริกไทย ก็ถือว่าโอเคแล้ว เพราะว่ามันนั่นเป็นแบบว่าเนื้อหมูติดมันหั่นนะพี่น้อง แต่ว่าทางที่ดีทางที่แซ่บก็ซื้อเนื้อหมูมากินดีกว่า บ่แม่นว่าบ่อยากกินเด้ ก็อยากกินอยู่ แต่ว่าเป็นจั่งใดบุ กินเนื้อแล้วรู้สึกว่ามันหยาบหั่นนะ ว่าซั่นซะ อันนี้ก็เป็นหน้าตาต้ม อันต้มว่าซั่น ตำหมี่เด้อพี่น้อง ตำหมี่หรือว่าตำเส้นเล็ก บักเด่นนี่ก็ใส่หน่วยหนึ่ง บักเด่นก็ได้ก็ แล้วก็ใส่อันสะลงสลัด ก็จะเป็นประมาณนี้พี่น้อง มาเด้อ ผู้ใดจะกินนำกัน มื้อนี้ก็คือเก่าหั่นล่ะ กินผู้เดียว กินผู้เดียวก็ตำหลายๆ อันหมี่แห้งหั่นเนาะ ตอนเอาออกมารู้สึกว่ามันน้อยเด้ แต่ว่าเวลาเอาออกมาตำแล้วพี่น้อง เอาออกมาตำแล้วก็รู้สึกว่า อันเวลามันลวกแล้วหั่นนะ รู้สึกว่าหลายๆ ตอนอันแห้งๆ มันเบิ่งคือน้อยเด้ เห็นบ่ อันนี้ก็จะเป็นเนื้ออันงัวที่ว่าข้อยทอดแล้วพี่น้อง หน้าตาน่ากินบ่ กินกับผักสลัด ผักสลัดนี่ก็ยังเหลือส่ำนี้ละ นี่ละ แล้วก็มีพวกหอม หอมนี่ก็